దేవునికి స్తోత్రం. మీకు అందరికీ కూడా నా యొక్క శుభాభివందనాలు తెలియజేస్తున్నాను. అనుదిన ఆత్మీయ ఆహారముగా ఈరోజు దేవుని యొక్క వాక్కు. ప్రియ దేవుని సంగమ, క్రైస్తవులారా, దేవుని యేసుక్రీస్తుని విశ్వసించు వారులారా, వాక్యమును చదివే వారులారా, యేసయ్యను రక్షకుడిగా నమ్మి బాప్తిసం తీసుకొని దేవుని మార్గములో నడుస్తున్న వారులారా, బైబిల్ చిట్ట చివరి గ్రంథమైన ప్రకటన గ్రంథంలో జయించిన వారికి అని 7 బహుమానాలు ఇవ్వడము దేవుని యొక్క వాక్యంలో రాయడం జరిగింది. అయితే విశ్వాసిగా నీ యాత్ర యేసయ్యను నమ్మినప్పుడు మొదలవుతుంది. యేసయ్యలో అడుగులు వేస్తూ ఆ యొక్క క్రీస్తు బోధను అనుసరిస్తూ అడుగులు వేస్తూ ఉన్నప్పుడు నీకు జయ జీవితం రావాలి. జయించిన వారికే అవి ఒక ప్రత్యేకమైన బహుమానాలుగా దేవుడు సిద్ధపరిచి ఉన్నాడని వాక్యం సెలవిస్తుంది. సిద్ధపరిచి ఇస్తాడు అనే నిరీక్షణతో ముందుకు కొనసాగుతాం. అయితే జయించాలి అంటే మొదటగా ఆ యొక్క ఆత్మీయ యాత్ర కొనసాగించేటప్పుడు నీకు జయించాలి, విజయము రావాలి అంటే నీ యొక్క యాత్రలో పరీక్షలు అనేటువంటివి అనుమతించబడాలి. పరీక్షలు అనుమతించబడినప్పుడే నువ్వు ఫెయిలా, పాసా, విజయం పొందుతున్నావా, అపజయం పొందుతున్నావా అనేటువంటిది నిర్ణయించబడుతుంది. కనుక ప్రతి ఒక్క విశ్వాసి తన యొక్క ఆత్మీయ యాత్రను కొనసాగించిన తర్వాత అనుమతించబడే ప్రతి ఒక్క పరీక్ష లేదంటే శోధన ఏదైతే అనుమతించబడుతుందో ఆ అనుమతించబడిన ఆ యొక్క పరీక్ష విశ్వాసపు పరీక్ష. పేతురు పత్రికలో రాయబడి ఉన్న మాట ఏంటంటే విశ్వాసము పరీక్షించబడి పుటము వేయబడినదై ఉంటుందంట. పేతురు రాసిన మొదటి పత్రిక 1వ అధ్యాయము 7వ వాక్యం మనం చదివినట్లయితే మీ అమూల్యమైన మీ విశ్వాసము ఈ శోధనల చేత పరీక్షకు నిలిచినదై విశ్వాసము శోధనల చేత పరీక్షకు నిలిచినదై అంటే ఆత్మీయ యాత్రలో శోధనలు ఒక పరీక్షగా అనుమతించబడినప్పుడు విశ్వాసములో నిలిచిన వారై యేసుక్రీస్తు ప్రత్యక్షమైనప్పుడు మీకు మెప్పును మహిమయు ఘనతయు కలుగుటకు కారణమగును. పరీక్షింపబడతావు. నీ విశ్వాసము పరీక్షించబడుతుంది. చాలామంది క్రైస్తవులు దేవుని నమ్మిన తర్వాత సాఫీగా సాగిపోవాలి, ఏ కొరతలు ఉండకూడదు, ఏ ఇబ్బందులు ఉండకూడదు. ఇతరులతో పోల్చుకున్నప్పుడు ఒక మెట్టు, ఒక స్టెప్ పైకే ఉండాలి. ఒక క్రైస్తవుడిగా, ఒక క్రైస్తవురాలుగా యేసయ్యను నమ్ముకున్నానంటే ఏంటనుకున్నారు? వాళ్ళకంటే బాగుండాలా, వీళ్ళకంటే దర్జాగా ఉండాలి, అంతగా ఆశీర్వదించబడాలి. అంటే యేసయ్యను నమ్ముకున్నాము అంటే ఏ ప్రాబ్లమ్స్ ఉండకూడదు, ఏ సమస్యలు అనేటువంటివి ఉండకూడదు అనేటువంటివి అనుకుంటూ ఉంటారు. అందుకోసమే కూడా చర్చిలకు వెళ్తుంటారు, అందుకోసమే దేవునికి సమీపంగా ఉంటారు. కానీ నీవు ఒక బహుమానం పొందుకోవాలి అంటే పరీక్షలు అనుమతించబడాలి. శోధనలు ఆ పరీక్షకు ఒక గుర్తయితే ఆ శోధింపబడినప్పుడు నువ్వు విశ్వాసము చేత జయించాలి. అప్పుడు నీకు బహుమానాలు ఉంటాయి. సాఫీగా సాగాలి, ఆరోగ్యం బాగుండాలి, అనారోగ్యం రాకూడదు, ఏ సమస్యలు ఉండకూడదు, ఏవి కూడా ఇంట్లో ఏవి ఉండకూడదు, ఏ ఇబ్బందులు ఉండకూడదు, కొంచెం కూడా అంత కంఫర్టబుల్ లైఫ్ ఉండాలి, ఎలాంటి కొరత ఉండొద్దు అనేటువంటి రీతిలో ఉండొద్దు. బహుమానం పొందుకోవాలంటే నీ జీవితంలో అనుమతించబడే ప్రతి పరీక్షలో, ప్రతి శోధనలో నీ విశ్వాసము స్థిరంగా నిలిచి ఉండాలి.
ఏ ఇబ్బందొచ్చినా, ఎలాంటి పరిస్థితొచ్చినా యేసయ్యను విడిచిపెట్టని విశ్వాసం ఉండాలి. అదే లాజరు దగ్గరున్నటువంటి విశ్వాసము. సమస్తమును కోల్పోయినాడు. ఏమీ లేదు. దేంట్లో గూడా ఆయన లేడు. అన్ ఆరోగ్యంలో లేడు. బంధువు బలగాలతో లేడు. ఏ తన విశ్వాసం వల్ల తను ఏమి ఉద్యోగం లేదు. ఆరోగ్యం లేదు. ఏం సంపాదించుకోలేదు తన విశ్వాసం వల్ల. కానీ తన విశ్వాసము పరలోక రాజ్యాన్నిచ్చింది. అలాంటి ఆత్మీయ యాత్రగా మీ జీవితాలు కొనసాగించబడాలి. ఏదో అయితే అదే అబ్రహాము గూడా విశ్వాసం ఉంది. దేవుడు ఆశీర్వదించినాడు. ఆయన గొప్ప ధనవంతుడుగా ఉన్నాడు. కానీ తన విశ్వాసం కోల్పోలేదు. ధనము వస్తది, పోతది. ఈ లోక సంబంధమైన దీవెనలు ఉంటాయో, ఉండకపోవచ్చేమో. కానీ విశ్వాసం అనేది కాపాడుకొని పరీక్షలో నిలిచిన వారై జయ జీవితం పొందినప్పుడు 7 బహుమానాలు విశ్వాసులుగా పొందుకుంటారు. అవి 7 ఏమిటి అంటే, మొదటిగా ప్రకటన గ్రంథం 2వ అధ్యాయం 7వ వాక్యము. జీవవృక్ష ఫలములు భుజింపనిత్తును అని అంటది. రెండవదిగా ప్రకటన గ్రంథం 2వ అధ్యాయం 11వ వాక్యము. రెండవ మరణం వలన ఏ హాని లేదు జయించిన వారికి. మూడవదిగా ప్రకటన గ్రంథం 2వ అధ్యాయం 17వ వాక్యం. మరుగైయున్న మన్నాను నేను భుజింపనిత్తును. నాలుగవదిగా జయించిన వారికి ప్రకటన గ్రంథం 2వ అధ్యాయం 26వ వాక్యం. జనుల మీద అధికారమునిత్తును. జయించిన వారికి 5వ బహుమానం ప్రకటన గ్రంథం 3వ అధ్యాయం 5వ వాక్యం. తెల్లని వస్త్రములు ధరింపనిత్తును. జయించిన వారికి 6వ బహుమానం ప్రకటన గ్రంథం 3వ అధ్యాయం 12వ వాక్యం. ఆలయంలో స్తంభంగా చేసేదను. ఈ 7వ బహుమానం జయించిన వారికి దేవుడిచ్చే 7వ బహుమానము ప్రకటన గ్రంథం 3వ అధ్యాయం 21వ వాక్యం. సింహాసనమందు కూర్చుండబెట్టును. హల్లెలూయా, దేవునికి స్తోత్రం. ఇలా జయించిన వారికి దేవుడు 7 బహుమానాలను సిద్ధపరిచి ఉన్నాడు. సమస్యల్లో ఉన్నారా, శోధనలో ఉన్నారా, పరీక్షల్లో ఉన్నారా, నిలిచి ఉండే విశ్వాసమును కలిగి బ్రతకండి. విశ్వాసము, క్రీస్తు మీద విశ్వాసమును తొలగించుకోవద్దు. నా దేవునికి అసాధ్యమే, కానీ ఈ పరీక్షను అనుమతించినాడు అంటే ఈ పరీక్షలో నేను పరీక్షించబడుతున్నాను అనేది గమనించుకోండి. ఒక కొరతను అనుమతించినాడు అని అంటే ఈ కొరతలో నన్ను పరీక్షిస్తున్నాడు అనేది గమనించుకొని, అయితే ఆ కొరతలోనైనా, ఆ పరిస్థితులలోనైనా దేవునికి వ్యతిరేకమైన తలంపులు పుట్టకుండా, దేవునికి వ్యతిరేకమైన ఆలోచన రాకుండా, దేవునికి వ్యతిరేకమైనటువంటి క్రియలు జరగకుండా, క్రియలు ప్రవర్తించకుండా, వాక్యమునకు వ్యతిరేకంగా ఎప్పుడు కూడా ప్రవర్తించకుండా, పరిస్థితి ఏదైనప్పటికీ ప్రభువు మార్గమును వదలక, ప్రభువు వాక్యమును పట్టుకొని హృదయంలో దేవుని పట్ల విశ్వాసమును నింపుకొని స్థిరముగా ఆత్మీయ యాత్రను కొనసాగించుకోవాలి. అట్టి కృప మీకందరికీ కలుగును గాక. ఆమేన్. చిన్న ప్రార్థన చేస్తున్నాను. యేసయ్య నీకు వందనాలు నాయనా. తండ్రి, విన్న వారిని అందరినీ దీవించండి. నిజంగానైనా విశ్వాసమునైనా పరీక్షించబడే సమయంలో నిరీక్షణ కలిగిన వారుగా నిలబడే కృప దయచేయండి. యేసయ్య గొనుక్కోకుండా, సనుక్కోకుండా, పరిస్థితులలో వేరే వాళ్ళని కించపరచుకోకుండా, జీవితాల్లో వేరే వాళ్ళ మీద, ఇతరుల మీద కాదు కానీ నా యేసయ్య అనుమతించినాడు, నేను పాస్ అవ్వాలి, జయించాలి అనే మనసుతో నింపి పరిస్థితుల్లో చక్కగా ఆత్మీయంగా వాక్యమును పట్టుకుని స్థిర మనస్సుతో నిలబడే కృపా భాగ్యము కుమ్మరించాల్సిందిగా యేసు పరిశుద్ధ నామములో అడుగుతున్నాం మా తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్. యేసు రక్తమే జయం, శిలువ రక్తమే జయం. యేసు నామానికి సంపూర్ణ విజయం కలుగును గాక. ఆమేన్, ఆమేన్, ఆమేన్. గుడ్ మార్నింగ్. ప్రైజ్ ది లార్డ్. దేవుడు మిమ్మల్ని అందరినీ దీవించును గాక. ఆమేన్.